오늘은 하이킹을 가기로 해가지고 이렇게 물도 챙기고 모자도 챙기고 간식 먹어야 되니까 당 떨어지면 안 되니까 요거 젤리도 챙기고 오랜만에 빽빽 메고 가려고요 날씨가 좀 흐려서 걱정이긴 한데 그래도 한번 희망을 가져보고 갔다 올게요 대충 꼭 다녀올게요 가을이야 낙엽이 많이 떨어져있어 그치? 네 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 대박이다 대박 우와 와 대박 흘띵이 안나오지도? 다음 영상에서 만나요. 다음 영상에서 만나요. 그림 같다. 대박이다. 우와. 우와. 어금이 어금거야? 무서워. 오빠. 와 진짜 맑다. 우와. 컴나미 안 왔어. 우와. 멋있다. 닭빛을 보충해야 돼. 앞이. 앞이. 앞이 났어. 아닌데. 아. 아. 아니 저기 약간 초입 부분 쪽에서. 아. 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 우와. 어? 으 으 으 으 으 으 으 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 오, 멋있다. 아, 비가 좀 많이 오기 시작한... 다음 영상에서 만나요. 아, 맵다. 맛있겠다. 맛있겠다. 아, 맵다. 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 아, 맵다.